އައްސަލާމު ޢަލައިކުމް. ހިނިތުންވެލާ ޕޮޑްކާސްޓް ބައްލަވާ ފަރާތްތަކަށް މަރުޙަބާ އިނގޭތޯ. ދެން އަޅުމެން މި ޕޮޑްކާސްޓްގަ ތިބޭފުޅުންނާ ހިއްސާކުރަމުން މި ގެންދަނީ ދިރިއުޅުމުގެ ތަޖުރިބާކާރުންގެ ފަރާތުން އެކި އެކި ތަޖުރިބާތައް އިނގޭތޯ. އެކި އެކި ބޭބޭފުޅުން އެކި އެކި ކަންތައްތައް ކުރައްވަމުން ގެންދަވާ ގޮތުގެ ވާހަކަ ދެކެވިގެން އަންނަ އިރުގަ ހަގީގަތުގަވެސް އަޅުގަނޑުމެންނަށް ނޭނގޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހުރޭ. ދިރިއުޅުން އުފާވެރިކުރުމަށްޓަކާ، ބާއްޖަވެރިކުރުމަށްޓަކާ، އަޅުމެން ހިތްހަމަޖެހިގެން އުފަލާ ހިނިތުންވުމާއެކީ އުޅުމަށްޓަކާ ދަސްކުރަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ހުރޭ. އެހެންމަ ތަޖުރިބާކާރުންގެ ލަފަޔާ އިރުޝާދާ އެކީގަ އަޅުމެން ކަންތައްތައް ދަސްކޮށްފި ކަމުގަ ވާނަމަ ހަމަ ގައިމުވެސް އަޅުމެން ވަރަށް ކާމިޔާބު ބަޔަކަށް ވެގެންދާނެ. އެހެންނޫންތޯ؟ މިފަހަރު އަޅުގަނޑުގެ މެހެމާނަކީ ވަރަށް ޚާއްޞަ ބޭކަނބަލެއް އިނގޭތޯ. ވަރަށް ގިނަ މަސައްކަތްތަކެއް އަޅުމެން މުޖްތަމަޢަށް ކޮށްދެއްވާ، ވަރަށް ގިނަ ޚިދުމަތްތަކެއް ކޮށްދެއްވަމުންދާ ކަނބަލެއް އިނގޭތޯ. ޑޮކްޓަރ އަނާރާ ނައީމް. މަރުޙަބާ އިނގޭތޯ އަޅުގަނޑު ޕޮޑްކާސްޓް. ޝުކުރިއްޔާ. އާދެ. ދެން އަނާރާއޭ މިހެން އަޅުމެން ބުނެލުމުން ދެއްތޯ، އަޅުގަނޑު ހިތުން އަޅުމެން އެއްކަލަ މި އެކި އެކި އިބުރަތްތެރި ބުނުންތައް މި ބުނުމަށްޓަކާ އަޅުގަނޑު ހިތުން އަނާރާއަށްވުރެ ވަކި މިއަށް ގާބިލް ބޭފުޅަކު ދެން ނުހުންނާނޭ ބުނެވިދާނެ އިނގޭތޯ. ސަބަބަކީ އަޅުމެންގެ މި ގައުމުގެ އެކި އެކި ކަންކަމުގަ އުޅުއްވާ އިރުގަ އަދި މިއާ އެކީގަ އަޅުގަނޑުމެންގެ ކަނބަލުން ބާރުވެރި ކުރުމަށްޓަކާ، ނަފްސާނީ ދުޅަހެޔޮކަން ކަށަވަރު ކުރުމަށްޓަކާ، ދަރިން ތަރުބިޔަތު ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ ދެއްތޯ. މިކަމުގެ މަޝްޣޫލުވެވަޑައިގެން އުޅުއްވާ އިރުގަ އަދި ގައުމީ ކަންތައްތަކުގަވެސް އެބަ އުޅުއްވާ އިނގޭތޯ. ދެން އަޅުމެންގެ މި ޕޮޑްކާސްޓުގެ މައިގަނޑު މަގްސަދަކީ ތިފަދަ ތަޖުރިބާކާރު ބޭފުޅުން، ގައުމަށް ޚިދުމަތްތައް ކުރައްވާފަ ބޭފުޅުން އަދި މުޖްތަމަޢަށް ޚިދުމަތްތައް ކުރައްވާފަ ތިބި މި ބޭބޭފުޅުންގެ ބުނުންތައް އިނގޭތޯ. މި އަޅުމެން ބޭނުންވަނީ އެކަ އިބުރަތްތެރި ބުނުންތަކެއް އަޅުމެންގެ ބެލުންތެރިންނާ ހިއްސާކުރަން. ދެން މިއަދު ވާހަކަ ދައްކާލަން ބޭނުން މިވަނީ ނަފްސު ދެނެގަތުން މި މައުޟޫޢަށް. ނަފްސު ދެނެގަތުމަށްޓަކާ މި ކޮބައިތޯ އެންމެ ފުރަތަމަ ކުރަންޖެހޭނެ ކަމަކީ؟ ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އަލްޙަމްދުލިއްލާހް، ވައްޞަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ޕްރޮގްރާމު ފުރުސަތެއް ދެއްވީތީ. ކޮންމެ މީހެއްގެ ވެސް އަސްލުގަ ތިން ބައިން އެކުލެވިގެންވޭ. އެއީ ރޫޙަކާ، ނަފްސަކާ، ޖިސްމެއް. އެހެންވީމަ މި ތިން ބައި އެއީ ކިހިނެއްތޯ، ކިހާ މިންވަރަކަށްތޯ މި ކުރިއަރަމުން ދަނީ، މީ ކޮންމެ މީހަކުވެސް ބަލަން ޖެހޭ ކަމެއް އިނގޭތޯ. އެ މީހެއްގެ ނަފްސާނީ ހާލަތަކީ ކޮބާތޯ، މި ނަފްސާނީ ހާލަތުގެ ތެރޭ ހިމެނޭނެ އެކަ އިހުސާސްތައް. އެ މީހެއްގެ ހިތްހަމަޖެހުމާ، ރުޅިއާ، ދެން އުފާވުމާ، މި ހުރިހާ އެއްޗެއް އިނގޭތޯ. ދެން މި ރޫޙާނީ ގޮތުން ވެސް އަޅުގަނޑުމެން ބަލަންޖެހޭ އަޅުގަނޑުމެންގެ އަޅުކަން އަދާ ކުރެވޭތޯ. މި އަޅުކަން ރަނގަޅަށްތޯ ދަނީ، އެއީ ރޫޙާނީ ބައި އެބަ ފުރިހަމަވޭ އަޅުކަން އަދާ ކުރަންޏާ. ނަމާދު ކުރުން މި އޮންނަނީ ކޮންމެ ދުވަހަކު. ދެން ރޯދަ ހިފުން ވެސް މި އަންނަނީ އަހަރަކު އެއްފަހަރު. ދެން ހަމަ އަނެއް ޙައްޖުވުން އަންނާނީ އުމުރުން އެއްފަހަރު. މި ޒަކާތް ދެއްކުން ވެސް އަހަރަކު އެއްފަހަރު މި މުދަލު ޒަކާތް. ދެން އެގޮތަށް އަޅުގަނޑުމެންގެ މި ރޫޙާނީ ހާލަތު ވެސް ދެނެގަންނަން ޖެހޭ. ދެން ޖިސްމާނީ ހާލަތު، ޖިސްމާނީ ހާލަތު ވެސް އަޅުގަނޑުމެންނަށް ކަސްރަތު ކުރެވެނީ ކިހާ މިންވަރަކަށްތޯ، ހެލިފެލިވެ އުޅެވެނީ ކިހާ މިންވަރަކަށްތޯ، މި ކަންކަން އަޅުގަނޑުމެން ބަލަން ޖެހޭ. ކޮންމެ މީހަކު ވެސް އެ މީހެއްގެ އެ ހާލަތު ހުރި ގޮތް ދެނެގަތުން އެއީ ނަފްސު ދެނެގަތުމަކީ. އާދެ، އެއާއެކީގަ އަޅުގަނޑުމެންގެ މި ޖިސްމާނީ ހާލަތާ ނަފްސާނީ ހާލަތު ދެއްތޯ އެބަ އާދޭ. އެހެންނޫންތޯ؟ ދެން މުޅިން ތި ފާހަގަކުރެއްވީ ސްޕިރިޗުއަލީ، މެންޓަލީ، ފިޒިކަލީ އަޅުމެން އެބަ ޖެހޭ ވަރަށް ސްޓޭބަލް ވާން ދެއްތޯ؟ އެއާ އެކީގަ އަޅުމެންނަށް މި ނަފްސު މި އެނގިގެން ދާނީ. ދެން ނަފްސު މުޠާލިޢާ ކުރުން ނުވަތަ އެއްކަލަ މި އަޅުމެންގެ ނަފްސުގެ މި ހިސާބުތައް ބެލެހެއްޓުން މީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނޫންތޯ؟ އާދެ، ވަރަށް މުހިއްމު ކަމެއް. ދީނީ ގޮތުން ވެސް ނަފްސު ހިސާބު ކުރުމަށް އިރުޝާދު ދެއްވާފައިވޭ. އެގޮތުން ވަރަށް މަޝްހޫރު ބަހެއްގެ އޮންނާނެ، "حاسبوا أنفسكم قبل أن تحاسبوا." މި އަޅުގަނޑުމެންގެ ދީނުގަ ދެއްވާފައިވާ އިރުޝާދުތަކު ތެރެއިން މުހިއްމު އިރުޝާދެއް އެއީ ވެސް. އެހެންވީމަ، އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކު ވެސް ނިދުމުގެ ކުރިން ނަފްސު ހިސާބުކޮށްލުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މީ ކިހިނެއްތޯ ތިމަންނަގެ އަމަލްތައް މިއަދު ހުރީ. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އެކަ ގުޅުންތައް. އެއީ ވަރަށް މުހިއްމު ކަމެއް ސަމާލުކަން ދޭން ޖެހޭ އަޅުގަނޑުމެންގެ އިޖުތިމާޢީ ދުޅަހެޔޮ ކަމަށްޓަކާ. އެގޮތުން ގުޅުންތައް އެބަވޭ ފުރަތަމަ ހެއްދެވި ފަރާތާ އަމިއްލަ ނަފްސާ އޮންނަ ގުޅުން. އެ ގުޅުން ވެސް ވަރަށް ވަރުގަދަ ގުޅުމެއް ކަމުގަ ވާންޖެހޭ. އޭރުން ރޫޙާނީ ގޮތުން މީހާ ފުދިގެން ހުންނާނެ. ދެން ހަމަ އެކަ އަމިއްލަ ނަފްސާ އޮންނަ ގުޅުން ވެސް. އަމިއްލަ ނަފްސާ އޮންނަ ގުޅުމުގެ ތެރޭގަ އެކަ ތެދުވެރިކަމާ، އަމާނާތްތެރިކަމާ، ރީތި އަޚްލާގީ ސިފަތައް މި އަންނަނީ. ދީލަތިކަމާ، މި އެހެން މީހުންނަށް ހެޔޮކޮށް ހިތުމާ، މި ހުރިހާ އެއްޗެއް މި އަންނަނީ އެ ބައިގަ. ދެން ހަމަ އެގޮތަށް ގުޅުންތަކު ތެރޭގަ އެހެން މީހުންނާ މުއާމަލާތު ކުރާ ގޮތް އެއީވެސް ވަރަށް މުހިއްމު ބައެއް. މި ހަގީގަތުގަ އަމިއްލައަށް ހިތްހަމަޖެހިގެން އަމިއްލައަށް ފުދިގެން ހުންނަންޏާ އެހެން މީހުންނަށްވެސް ރަނގަޅަށް މުއާމަލާތު ކުރެވޭނީ. އެހެން މީހުންނާ ރީތި ބަހުން ވާހަކަ ދެއްކޭނީ. އެ ހުރިހާ ކަމަށްޓަކާ ވެސް ބޭނުންވަނީ އަމިއްލަ ނަފްސުގެ ހަމަޖެހުން. އާދެ. އެހެންވީމަ، ނަފްސުގެ ފުދުންތެރިޔަކަށް ވެގެންނޭ އަނެކާއަށް އަޅުގަނޑުމެންނަށް ހެޔޮކަމެއް ކޮށްދެވޭނީ ވެސް ދެއްތޯ؟ އަޅުގަނޑުމެންގެ ހުރި އެއްޗެކޭ އަނެކުންނަށް ދެވޭނީ ދެއްތޯ؟ ދެން މިއާއެކީގަ ޖިސްމާނީ ގޮތުން ވެސް އަޅުގަނޑުމެން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ނަފްސު މި ހުރީ ކޮން ކަހަލަ ގޮތަކަށްތޯ ބަލާ ޗެކްކުރަން ދެއްތޯ ހުރިހާ ގޮތަކުން ވެސް. ދެން ނަފްސު ދެނެގަތުމުގެ ވާހަކަ ދައްކާއިރުގަ ނަފްސު ދެނެގަތުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެން ބަލަންޖެހޭ ހިސާބު ބަލަންޖެހޭ ކަންތައްތަކެއްގެ ވާހަކަ ދެއްތޯ މި ފާހަގަކުރެއްވީ. ދެން ރޭގަނޑު ނިދުމުގަ ކުރިން އެބަޖެހޭ އަޅުގަނޑުމެންގެ ނަފްސުގެ ހިސާބު ބަލަހައްޓާ އަދި މި އަޅުގަނޑުމެންނަށް ކުރެވުނު ރަނގަޅު ކަންތަކާ ގޯސް ކަންތައްތައް އަޅާ ކިޔާލަން ދެއްތޯ. އެއަށްފަހުގަ އަޅުގަނޑުމެން މިޖެހެނީ ވަކި ގޮތަކަށް ނަފްސު ބައްޓަން ކުރަން އަޒުމް ކަނޑައަޅަން. އެހެންނޫންތޯ؟ އާދެ. ވަރަށް ބޮޑަށް ވެސް އަޅުގަނޑުމެން ޖެހޭ އެކަ ހެޔޮ އަމަލު ކުރުންމަތީ ދެމި ތިބެވޭތޯ ބަލަން. އެއީ ކީރިތި ޤުރުއާންގެ އައްނަޙްލު ސޫރަތުގެ 97 ވަނަ އާޔަތުގަ ވެސް ބަޔާން ކުރައްވާފައިވޭ، من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة. މާނަޔަކީ، މި އަންހެނަކު ކަމުގަ ވިޔަސް، ފިރިހެނަކު ކަމުގަ ވިޔަސް، އީމާންވާ ހާލު ހެޔޮ އަމަލު ކުރުންމަތީ ދެމިހުންނަ މީހާޔަށް މި އުފާވެރި ހަޔާތެއް ލިބިގެންވޭ. ތަފްސީރު ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އެމީހަކަށް ދުނިޔޭގެސް އުފާވެރި ހަޔާތެއް ލިބެޔޭ، އާޚިރަތުގެސް އުފާވެރި ހަޔާތެއް. އެހެންވީމަ، ދެ ކަމެއް ފުރިހަމަ ކުރަން އަޅުގަނޑުމެން އެބަޖެހޭ. އެއީ އީމާންވުން، ﷲ އަށް އީމާންވުން، އީމާންކަމުގެ ރުކުންތައް ހުރޭނުންތޯ، ﷲ އަށް އީމާންވުން، މަލާއިކަތް ބޭކަލުންނަށް އީމާންވުން، ފޮތްތަކަށް އީމާންވުން، ނަބިއްޔުންނަށް އީމާންވުން، ޤިޔާމަތް ދުވަހަށް އީމާންވުން، ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުން. އެ ހުރިހާ ރުކުނެއް އަޅުގަނޑުމެން ފުރިހަމަ ކުރަން ޖެހޭ. މި ހެޔޮ މިންވަރާ ނުބައި މިންވަރަށް އީމާންވުމުގެ ތެރޭގަ އަންނާނެ އަޅުގަނޑުމެން ގަބޫލު ކުރުން. މި ކޮންމެ މީހެއްގެސް ދިމާވާނެކަން، ރަނގަޅު ކަންކަމާ، ހިތްހަމަ ޖެހޭ ކަންކަމާ، ދެން ހިތްހަމަ ނުޖެހޭ ހިތާމަވެރި ކަންކަން ވެސް ދިމާވެދާނެކަން. އެ ހުރިހާ ކަމެއް ގަބޫލުކޮށް މިންވަރަށް އީމާންވުން މި އޮންނަނީ. އަދި މި ދުނިޔޭގެ ހަޔާތަކީ އިމްތިހާނެއް ކަމަށް ދެކި އާޚިރަތް އެދިގެން މަސައްކަތް ކުރުން. ކީރިތި ޤުރުއާންގަ އަންގަވާފަވޭ، ތަޞައްވުރަކަށް ހަދާށޭ އާޚިރަތް ބާއްޖަވެރި ކުރުން. އެއީ، وابتغ فيما آتاك الله الدار الآخرة ولا تنس نصيبك من الدنيا. އާޚިރަތް އެދިގެން ތަޞައްވުރަކަށް ހަދާ މަސައްކަތް ކުރާށޭ، ދުނިޔެވެސް ކާމިޔާބު ކުރަން މަސައްކަތް ކުރާށޭ. އަދި ދެން އިސްލާމް ދީނުގަ އޮންނާނެ ވަރަށް ބޮޑަށް ދުނިޔެއާ އާޚިރަތް ކާމިޔާބު ކުރަން މަސައްކަތް ކުރާށޭ. ދުޢާ ކުރަން ވެސް މި އޮންނަނީ، ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ދުނިޔެއާ އާޚިރަތުގެ ބާއްޖަވެރިކަން ދެއްވާ، ނަރަކާގެ ޢަޛާބުން މުއްތި ކުރައްވާނދޭ. އެހެންވީމަ، އިސްލާމް ދީން ވަރަށް ފުރިހަމަ ހަގީގަތުގަ ދުނިޔޭގެ ބާއްޖަވެރިކަމަށް ވެސް އެދެން މި އޮންނަނީ. އަދި ބިން އާރާސްތު ކުރަން މަސައްކަތް ކުރުމަށް. ބިމުގެ ޚަލީފާއިން ކަމުގަ އަޅުގަނޑުމެން އިންސާނުން ލައްވާފަ މި ވަނީ. އެހެންވީމަ، ދުނިޔޭގަ ވެސް ހެޔޮ އަމަލުކޮށް، އީމާންވާ ހާލު ހެޔޮ އަމަލު ކޮށްގެން ހުންނަންޏާ، ދުނިޔޭގަ ވެސް މި ލިބެނީ އުފާވެރި ހަޔާތެއް، އާޚިރަތުގަ ވެސް އުފާވެރި ހަޔާތެއް. އާދެ. ދެން މި ވާހަކަތަކުން، މިހާތަނަށް ދެކެވުނު ވާހަކަތަކުން އަޅުގަނޑު ފާހަގަކުރީ އަޅުމެންގެ އަމަލުތައް އިސްލާހު ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއްކަން، ޚާއްޞަކޮށް ނަފްސު ދެނެގަތުމަށްޓަކާ ނަފްސުގެ އަމަލުތައް ދަނީ ކިހިނެއްތޯ އެބަ ޖެހޭ ދެއްތޯ ބަލަން، ބަލާފަ އަދި އަމަލުތައް އިސްލާހު ކުރުމަށް ގަދައަޅާ މަސައްކަތް ކުރަން އެބަ ޖެހޭ ނޫންތޯ؟ ދެން މިހާ ހިސާބުން އަޅުގަނޑު ހަމަ ކުޑަކުޑަ ބްރޭކަކަށް ގޮސްލާފަ އަނެއްކާވެސް ހަމަ އެނބުރި އަންނާނަން. ފަރުވާ ދޭށޭ. އަނެއްކާވެސް ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ. އަޅުމެންގެ މި ޕޮޑްކާސްޓް ކުރިއަށް ދާއިރުގަ ހިނިތުންވެލާ ޕޮޑްކާސްޓްގެ މަޤްޞަދަކީ މީ ހަމަ އަޅުމެންނަށް އުފާވެރި ހިތްހަމަޖެހޭ މުޖުތަމަޢެއް ބިނާކުރުމަށްޓަކާ ބޭނުންވާ މުހިއްމު މަޢުލޫމާތުތައް ހިއްސާކުރުން. ދެން މީގަ ބޮޑަށް ހަމަ ހިމެނިގެން މި ދަނީ ދުނިޔޭގެ ތަޖުރިބާތައް ހޯއްދަވާފަ، ތަޖުރިބާ ކުރައްވާފަ، ގައުމަށާ އަޅުމެންގެ މުޖުތަމަޢަށް އެތަކެއް ޚިދުމަތްތަކެއް ކުރައްވާފަ ބޭބޭފުޅުން ވަޑައިގެން އެބޭފުޅުން މި ދެއްވާ ތަޖުރިބާގެ އަލީގަ މި ދެއްވާ މެސެޖުތަކެއް މި ހިއްސާ ކުރެވިގެން ދަނީ. އަޅުގަނޑާ އެކީގަ މި އިންނެވީ ޑޮކްޓަރ އަނާރާ. ދެން އަޅުމެން ދެންމެ ވާހަކަ ދައްކަމުން ދިޔައިރުގަ، ނަފްސު ބިނާކުރުމަށްޓަކާ މި ނަފްސު ދެނެގަތުމުގެ މުހިއްމުކަމުގެ ވާހަކަ ދެކެވިގެން އައިސް އަދި ހަމަ ނަފްސު ދެނެގަތުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކެއްގެ ވާހަކަ މި ދެކެވުނީ އިނގޭތޯ. ދެން ހިތަށް އަރާ މި ވަކި މަޤްޞަދެއް އޮވެގެން މަސައްކަތް ކުރުމަކީ މީ ކިހާ މުހިއްމު ކަމެއްތޯ؟ ބައެއް ފަހަރު ވާގޮތެއް މި އަޅުމެން ބޭނުންވޭ ކަންތައްތަކެއް ކުރަން. އެހެން ނަމަވެސް އެ ކަންތައްތައް ކުރާނެ މަގު ފަހި ނުވެގެން ނުވަތަ ދާނެ މިސްރާބެއް ނޭނގިގެން އައިސް އަޅުމެންނަށް އެބަ ކަންތައްތައް ހުއްޓާލެވޭ ހިސާބަށް އާދޭ އިނގޭތޯ އެހެންވީމަ. އަދި ވަރަށް މުހިއްމު ޕޮއިންޓެއް އިނގޭތޯ ތި ފާހަގަކުރެއްވީ. ވަކި މަޤްޞަދެއް އޮވެގެން ކަންކަން ކާމިޔާބު ކުރަން މަސައްކަތް ކުރެވޭނީ. އެގޮތުން ކީރިތި ޤުރުއާންގަ ވެސް މާތް ﷲ ވަޙީ ކުރައްވާފަވޭ، "وما خلقت الجن والإنس إلا ليعبدون." ހަމަކަށަވަރުން ތިމަން ﷲ އިންސީންނާ ޖިންނީން ނުހައްދަވަމޭ ﷲ އަށް އަޅުކަން ކުރަން މެނުވީ. އެހެންވީމާ، އަޅުގަނޑުމެން މި ބިންމައްޗަށް ފޮނުވާފަ މިވަނީ ﷲ އަށް އަޅުކަން ކުރުމަށް. މި ކުރާ ކޮންމެ ހެޔޮ ޢަމަލަކީ ވެސް އަޅުކަމެއް. އެއީ ކުރާ ކޮންމެ ހެޔޮކަމަކަށް ސަވާބު ލިބޭތީވެ. އެހެންވީމާ، މި ވަރަށް މުހިއްމު އަޅުގަނޑުމެން އެންމެ ބޮޑު މަޤްޞަދަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ހޯދުން، ހެދުން. އެއީ ވަރަށް މުހިއްމު ކަމެއް. އޭރުން ކޮންމެ ކަމެއް ކުރުމުގެ ކުރިން ވިސްނާލާނެ މި ކުރެވެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑި ގަންނަވާފަދަ ޢަމަލެއްތޯ. އެގޮތަށް ވިސްނާލާފަ މަސައްކަތް ކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ހަމަ ތަޞައްވުރަކަށް ކަނޑައަޅަންވާނީ އާޚިރަތް ބާއްޖަވެރި ކުރުން. އޭރުން ދުނިޔެވެސް ބާއްޖަވެރިވެގެން މި ދަނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ކޮންމެ މީހަކަށް ވެސް ހަގީގަތުގަ ރަނގަޅަށް މި އުޅެވެނީ އަމިއްލަ ނަފްސާ ޖިހާދު ކޮށްގެން. އަމިއްލަ ނަފްސާ ޖިހާދު ކޮށްގެން ރަނގަޅު މަގުގަ މި ހުރެވެނީ. ސުވަރުގެއަށް ދިޔުމަށްޓަކާ ސާފު މަގުގަ ހިނގާފަ މި ދެވެނީ. އެހެން ނޫނީ އަބަދުވެސް މި ޝައިޠޯނާގެ ވަސްވާސްތައް ވެސް އަންނާނީ އެމީހަކު އަބާއްޖަވެރިވާ ފަދަ ޢަމަލުތަކަށް ދިޔުމަށް. ދުނިޔޭގަ ވެސް އެމީހަކު ގެއްލެނިވެގެންދާ، އާޚިރަތް ވެސް ގެއްލެނިވި ފަދަ ޢަމަލުތަކަށް އަބަދުވެސް ޝައިޠޯނާ ވެސް ވަސްވާސް ދޭނެ. އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް އެމީހެއްގެ ހަވާ ނަފްސު ވެސް އެދޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވިސްނަންވީ މި އަޅުގަނޑުމެންގެ ބުއްދިން ވިސްނައިގެން ހެޔޮ ޢަމަލު ކުރުމުގަ ރަނގަޅު މަގުގަ ދެމި ހުންނަން ގަދައަޅާ މަސައްކަތް ކުރަން ޖެހޭނެ. މިސާލަކަށް ބުނަންޏާ ކޮންމެ ދުވަހަކުވެސް ފަރުޟު ފަސް ނަމާދު ބަންގި ގޮވީމަ އެންމެ ފުރަތަމަ އިސްކަމެއް ދޭންވީ ނަމާދު ކޮށްލަން. އޭރުން ދެން އެ ނަމާދު ނިމުނީ ދޮއްތޯ. ނަމާދުކޮށް ނިމުނީމަ ދެން ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބޭނެ. ޤިޔާމަތްދުވަހުވެސް މި އޮންނަނީ އެންމެ ފުރަތަމަ ސުވާލު ކުރެވޭނެ ކަމަކީ ނަމާދޭ. ޤިޔާމަތްދުވަހު ނަމާދާ ބެހޭގޮތުން ސުވާލު ކުރެވި، ނަމާދުތައް ރަނގަޅަށް އަދާކޮށްފުރިޔާ އެމީހަކަށް އެބަ ސުވަރުގެ ހޯދުމަށް، ސުވަރުގެ ވަނުމަށް މަގުފަހިވެގެން ދޭ. އަޅުގަނޑުމެން ހުރިހާ މުސްލިމުންގެ ވެސް އެންމެ ބޮޑު އުއްމީދަކީ ސުވަރުގެ ހާސިލް ކުރުން. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންގެ މި އަޅުކަމާ، އަޚްލާޤާ، މި އަޅުގަނޑުމެން އެހެން މީހުނާ މުއާމަލާތު ކުރާއިރު ވެސް މި ރީތި ގޮތުގަ އޯގާތެރިކަމާއެކު މުއާމަލާތު ކުރުމާ މި ހުރިހާ ކަމަކަށް ވިސްނަން ޖެހޭ. އެއީ މި ޤިޔާމަތްދުވަހު މީޒާނުގަ ވެސް އެންމެ ބަރުވެގެން މިދަނީ ރީތި އަޚްލާޤު ކަމަށް ޙަދީޘް ބަސްފުޅެއްގަ އެބަވޭ. އެހެންމަ އަޚްލާޤީ ރީތި ސިފަތައް ގެންގުޅެންޏާ ވެސް މީ ހަގީގަތުގަ ދެދުނިޔެ ބާއްޖަވެރިވުމަށް މަގުފަހިވެގެންދާ ކަމެއް. ޑޮކްޓަރ އަނާރާ ފާހަގަކުރެއްވި އަޅުމެންގެ ނަފްސާ އަޅުމެން ވަރަށް ބޮޑު ހަނގުރާމައެއް ކޮށްގެންނޭ. އަޅުގަނޑުމެންނަށް އަސްލު ހަގީގަތުގަ މި ދެދުނިޔޭގެ ވެސް ކާމިޔާބީއާ ހަމަޔަށް މި ވާސިލް ވެވެނީ ދެއްތޯ؟ މި ދެން އަޅުގަނޑު ހިތަށް އަރާ އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ލުއިފަސޭހަ ކޮށްލާފަ އެބަ ކަންތައްތައް ދޫކޮށްލެވޭ ދެއްތޯ؟ ބައެއް ފަހަރު އަޅުމެންގެ ނަފްސަށް ކުރާ ކަންތައްތައް ވެސް އަދި ދުނިޔަވީ ގޮތުން ކުރާ ކަންތައްތައް ވެސް އަދި މިއާ އެކީގަ އަޅުގަނޑުމެން މި ރޫޙާނީ ގުޅުންތައް މި ޓަކާ ކުރަންޖެހޭ ކަންތައް ވެސް. ދެން މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެ ނަފްސު ބަލިކަށި ވާކަމުގެ އިހުސާސް ކުރެވޭ ކަމުގަ ވާނަމަ، ދީނީ ނަޒަރިއްޔާތަކުން ނަފްސު ވަރުގަދަ ކުރުމަށްޓަކާ ކޮބައިތޯ އަޅުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކަކީ؟ އާދެ، މި ޕްރޮގްރާމް ފެށިއިރު ވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން ވަރަށް މުހިއްމު ނަފްސު ދެނެގަތުން. ކޮންމެ ދުވަހަކު ވެސް އަނެއް ހާލަތު ހުރި މިންވަރު، ރޫޙާނީ ގޮތުން ކިހާ މިންވަރެއްގަތޯ، ނަފްސާނީ ގޮތުން ހަމަޖެހިގެންތޯ މިހުރީ، މިކަންތައްތައް ކޮންމެ މީހަކުވެސް ބެލުން ވަރަށް މުހިއްމު. މި އެގޮތުން ބަލާއިރު، އޭރުން އެނގޭނެ ތިމަންނަ ދެން ކޮން ކަންކަމެއް ކޮށްގެންކަން ނަފްސު ބިނާ ކުރާނީ. ދެން އެގޮތުން ކޮންމެ އިންސާނަކީ ތަފާތު އިންސާނެއް. ކޮންމެ ދުވަހަކު އެމީހެއްގެ މިޒާޖަށްވެސް ތަފާތު ބަދަލުތައް އެބަ އާދޭ، ތަފާތު އިހުސާސްތަކާ އެއްކޮށް އުޅެން ޖެހެނީ. އެހެންވީމާ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބަހުރި، އަނެއް އެކި މީހުން ހަމަ އެއް ސުވާލެއް ކުރެއްވީމަ ތަފާތު ޖަވާބު ދެއްވާފަ. އެގޮތުން ސުވަރުގެ ވަނުމަށްޓަކާ މި ޞަޙާބީއަކު އެއްސެވި ސުވަރުގެ ވަނުމަށްޓަކާ ތިމަންނަ ކުރަން އެންމެ ރަނގަޅު ކަމަކީ ކޮން ކަމެއްތޯ؟ އެގޮތުން މި އެއްފަހަރު ޙަދީޘް ކުރެއްވި، އެއް ޞަޙާބީއަކަށް ޙަދީޘް ކުރެއްވި ރުޅި މަޑު ކުރުމޭ. އަނެއްކާ އެހެން ޞަޙާބީއަކު ހަމަ އެ ސުވާލު ކުރެއްވުމުން މި ޙަދީޘް ކުރެއްވި ދަމު ނަމާދު ކުރުމޭ. އެހެންވީމަ އެއީ އެކި މީހުންނަށް ތަފާތު މި ކަންކަން މި އަންނަނީ އީމާންކަން ވަރުގަދަ ކުރުމަށްޓަކާ. އެހެންވީމަ ވަރަށް މުހިއްމު އަސްލު މި ދެމިހުރުން އިނގޭތޯ، ހެޔޮ ޢަމަލު ކުރުންމަތީ ދެމިހުރުން. މިސާލަކަށް ޤުރުއާން ކިޔަވާ މީހާ ކޮންމެ ދުވަހަކުވެސް ޤުރުއާނުން މިންވަރެއް ކިޔެވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މި އޭރުން ކޮންމެ ދުވަހަކުވެސް ޤުރުއާން ކިޔެވި، ޤުރުއާނަކީ ޝިފާއެއް. ޤުރުއާން ކިޔެވުމުން އެބަ ލިބޭ ނަފްސަށާ، ރޫޙަށާ، ޖިސްމަށްވެސް ވަރަށް ގިނަ ފައިދާތަކެއް އެބަ ލިބޭ. ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅު. މި ޤުރުއާނަކީ މި ޝިފާއެއް ކަމަށް މި އޮންނަނީ ބަޔާން ކުރައްވާފަ، ރަޙްމަތެކޭ. އެހެންވީމާ، ކޮންމެ ދުވަހަކުވެސް ޤުރުއާން ކިޔެވުން. ދެން ނަމާދުވެސް ކޮންމެ ދުވަހަކު ކުރުން. މިސާލަކަށް ދަމު ނަމާދު ކިތަންމެ ކުޑަ މިންވަރެއްވެސް ކުރެވޭތޯ ބެލުން. ޟުޙާ ނަމާދު ދެ ރަކުޢަތްވިޔަސް ކުރަމުން ދިޔުން. އެކަންކަމަށް އަޅުގަނޑުމެންނަށް ސަމާލުކަން ދެވިއްޖިއްޔާ، ވަރަށް ގިނަ ސަވާބާ ދަރުމަ ލިބިގެންދާނެ. ހަގީގަތުގަ މި އާޚިރަތުގަ ބޭނުންވާނީ ސަވާބާ ދަރުމަ. ދުނިޔޭގަ އަޅުގަނޑުމެން މި ފައިސާޔާ މުދާ ދިރިއުޅުމަށް ހުރިހާ އެންމެން ވެސް އެ ޟަރޫރީ އެއްޗެއް ގޮތުގަ މި އޮންނަނީ. އެގޮތަށް އާޚިރަތުގަ ބޭނުންވާނީ ސަވާބާ ދަރުމަ. އެހެންމަ ދުނިޔޭގަ ކުރާ ކުދިކުދި ޢަމަލުތަކުން، ކުޑަކުޑަ ކަމަކުން ވެސް އާޚިރަތް ބާއްޖަވެރިވެ، ސުވަރުގޭގެ މަތިވެރި ދަރަޖަ ލިބުމަށް މަގުފަހިވޭ. އެހެންވީމަ، އެކަމަށް ކޮންމެ ބޭފުޅަކުވެސް ވަރަށް ސަމާލުކަން ދެއްވަން ޖެހޭ. އެއީ ހަމަ އަޅުގަނޑުމެންގެ އަމިއްލަ ބާއްޖަވެރިކަމަށްޓަކާ، ދުނިޔެ އާޚިރަތުގެ ބާއްޖަވެރިކަން ހަމަ ކޮންމެ މުސްލިމަކުވެސް ބޭނުންވާނެ. އެކަމަށްޓަކާ ގަދައަޅާ މަސައްކަތްވެސް ކުރަން ޖެހޭ ކޮންމެ ދުވަހަކު. އާދެ. ދެން ބައެއްފަހަރު ބުނެވޭ އިނގޭތޯ، މިސާލަކަށް ތިމަންނަ ގޮތުގެ ހުންނަނީ ތިމަންނަ މި އިތުރު ބަދަލެއް ގެންނާކަށް ބޭނުމެއް ނުވޭ. މީ ދެން ވަރަށް ގިނައިން އެއްކަލަ މި ބުނެވޭ ބަހެއް އެއީ. އަހަރެން ހުންނާނީ އަހަރެން ގޮތުގެ، އަހަރެން ބޭނުމެއް ނޫނޭ އިތުރު ބަދަލެއް ގެންނާކަށް، އަހަންނަކަށް ނުވާނެ. އެހެންތަ؟ އަބަދުވެސް ރަނގަޅު ކުރަން، ކޮންމެ ދުވަހަކުވެސް އިސްލާހު ކުރަން މަސައްކަތް ކުރަން ވާނެ. އެއީ އިއްޔެއަށްވުރެ މިއަދު ރަނގަޅު ވޭތޯ؟ އިއްޔެއަށްވުރެ ތަންކޮޅެއް ރަނގަޅަށް، ތަންކޮޅެއް ގިނަ ހެޔޮ ޢަމަލު ކުރެވޭތޯ؟ މި އެގޮތަށް ޢަޒުމް ކަނޑައެޅުން އެއީ އަސްލު ނަފްސަށް ވަރަށް ކުރިއެރުން ލިބިގެން ދާނެ ކަމެއް. އެއީ ކޮންމެ މީހަކަށްވެސް އެބަ އެނގިގެން ނޭނގި ވެސް ހަމަ ފާފަތައް ކުރެވި، މި އިންސާނުން ވީމަ އެބަ އާދޭ އެކަހަލަ ވަގުތުތައް އަޅުގަނޑުމެން މި ޖެހެނީ ތައުބާވެ، މި ދެން އެފަދަ ޢަމަލެއް ނުކުރުމަށް ޢަޒުމް ކަނޑައަޅަން، އެފަދަ ފާފައަކަށް އަރައި ނުގަތުމަށް ޢަޒުމް ކަނޑައަޅަން. އެހެންވީމަ ވަރަށް މުހިއްމު އަބަދުވެސް މި މަސައްކަތް ކުރުން. އެކަން ކުރެވޭނީ ހެޔޮ މަގަށް މަސައްކަތް ކުރެވޭނީ އެންމެ ފުރަތަމަ ވެސް ތިމަންނަގެ އެކަހަލަ އެނގިގެން ވެސް ނޭނގި ވެސް ކުށެއް ކުރެވިދާނެކަން ގަބޫލުކޮށްގެން. އެހެންވީމަ ފުރަތަމަ ވެސް ވަރަށް މުހިއްމު އެކަން ގަބޫލުކޮށް ކޮންމެ ދުވަހަކު ވެސް އިސްލާހަށް، ނަފްސުގެ އިސްލާހަށް މަސައްކަތް ކުރާނަމޭ އެގޮތަށް ޢަޒުމް ކަނޑައަޅަން. އެއީ ގޭތެރޭގެ މާހައުލުގަ ވިޔަސް، މަސައްކަތު މާހައުލުގަ ވިޔަސް، މި އެހެން މީހުންނާ އޮންނަ ގުޅުންތަކުގަ ވެސް އެހެން މީހުންނާ ވާހަކަ ދައްކާ މުއާމަލާތުކޮށް ހަދާއިރު ވެސް މި ރަނގަޅު ކުރަން ޖެހޭ ކަންކަން އަބަދުވެސް އޮންނާނެ. އެހެންވީމަ އެކަންކަން ރަނގަޅު ކުރުމަށް މަސައްކަތް ކުރުން އެއީ ރަނގަޅު ގޮތަކީ. އާދެ، ކޮންމެއަކަސް ހަމަ އަޅުގަނޑުމެންގެ މި އަޚްލާގާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަވާ ކަމެއް ދެއްތޯ މި ނަފްސުގެ ކުރިއެރުންތަކާ ހަމަ ނަފްސު ދެނެގަތުމަށްޓަކާ އަޅުމެންގެ އަޚްލާގީ މިންގަނޑުތައް މި އެދެވޭ ގޮތެއްގަ ހިފަހައްޓަން މަސައްކަތް ކުރަން އަޅުމެންގެ ނަފްސުގެ، އަޅުމެންގެ އަޚްލާގު ހިމެނިގެންވާ ގޮތްތައް އެބަޖެހޭ ވަރަށް ބޮޑަށް ބަލާ އެއަށް ހޭލުންތެރިވާން. އެހެންނޫންތޯ؟ އަނެއްކާވެސް ހަމަ އަޅުން ކުޑަކުޑަ ބްރޭކަކަށް ފަހުގަ ބައްދަލުކޮށްލާނީ އިނގޭތޯ. އަނެއްކާވެސް ހަމަ ބެލުންތެރިންނަށް މަރުޙަބާ އިނގޭތޯ. ދެން ހިނިތުންވެލާ ޕޮޑްކާސްޓް ކުރިއަށް ދާއިރުގަ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މިފަދަ ތަފާތު މައުލޫމާތުތައް ހިއްސާކުރަމުން މިދަނީ. ދެން އަޅުމެން ދައްކަމުން އައި ވާހަކައިގެ ތެރެއިން ނަފްސު ދެނެގަތުމުގެ ވާހަކަ ދެކެވިގެން އައިރު، ބައެއް ފަހަރު ދިމާވާ ގޮތެއް އިނގޭތޯ. މި އަޅުގަނޑުމެންނަށް އަޅުމެންގެ ނަފްސު އަނެކުންނާ އެބަ އަޅާ ކިޔޭ. މިހާރު މި މާލީ ތަނަވަސްކަމުގެ ގޮތުން ކަމުގަ ވިޔަސް އަދި ރީތީގެ ގޮތުން ކަމުގަ، ހުރުސޫރައިގެ ގޮތުން ކަމުގަ ވިޔަސް އަދި ތައުލީމީ މި ގޮތުން ކަމުގަ ވިޔަސް ނަފްސު އެބަ އަނެކުންނާ އަޅާ ކިޔޭ އިނގޭތޯ. މީ ކޮންކަހަލަ ކަމެއްތޯ؟ މީގެ ސަބަބުން އަސްލު އަޅުމެންނަށް މި އެބަ ނޭދެވޭ އަސަރުތަކެއް އެބަ ކުރޭ ދެއްތޯ؟ ކޮބައިތޯ މިއާ ދޭތެރޭގަ ދެކިލައްވާ ގޮތަކީ؟ ކޮންމެ އިންސާނަކީ ވެސް ތަފާތު އިންސާނެއް. މި ސޫރައިގަ ވެސް ތަފާތު ދޮއްތޯ އެންމެން އުފެދިފައިވާ ގޮތް. އެގޮތުން އެންމެންގެ ޚިޔާލު ވެސް ތަފާތު، އެންމެން ބޭނުންތައް ވެސް ތަފާތު. އެހެންވީމާ، މި އެއްގޮތަކަށް ވެސް އަމިއްލަ ނަފްސު އެހެން މީހަކާ އަޅާ ކިޔުން އެއީ ރަނގަޅު ގޮތެއް ނޫން. އެމީހެއްގެ އަމިއްލަ ސިފަތައް ދެނެގަތުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. ކޮންމެ މީހެއްގެ ވެސް ހުންނާނެ ބަލިކަށި ކަމެއް. އަދި ކޮންމެ މީހެއްގެ ވެސް ހުންނާނެ ވަރުގަދަ އެމީހަކު ސާބިތުކޮށް މި ދަމަހައްޓާ ސިފަތަކެއް ވެސް. އެހެންވީމަ ކޮންމެ، އިނގިރޭސި ބަހުން ބުނަންޏާ ވީކްނެސް އެންޑް ސްޓްރެންތް މި ދެބައި ވަރަށް ބޮޑަށް ދެނެގަންނަން ޖެހޭނެ. ތިމަންނަގެ ކޮބާތޯ، ތިމަންނަގެ ބަލިކަށި، ބަލިފަޔަކީ ކޮބައިތޯ، ދެން އަދި ތިމަންނަ ވަރުގަދަ، ތިމަންނަގެ ނަފްސުގަ ހުރި ވަރުގަދަ ކަންކަމަކީ ކޮބައިތޯ ބަލާފަ، އެ މި ބަލިކަށި ސިފަތައް މަދުކޮށް، ވަރުގަދަ މީހެއްގެ ގޮތުގަ ހުރުމަށް މަސައްކަތް ކުރަންވާނީ. އެ ޙަދީޘް ބަސްފުޅެއްގަ ވެސް އޮވޭ، المؤمن القوي خير وأحب إلى الله من المؤمن الضعيف. މި ހަމަ ކަށަވަރުން ﷲ ގެ ޙަޟްރަތުގަ މި މާތްކަން ބޮޑޭ ގަދަފަދަ މުއުމިނެއް، ބަލިކަށި މުއުމިނަކަށްވުރެ. އެހެންވީމަ، އަޅުގަނޑުމެން އަބަދުވެސް ވަރަށް ފުދިގެން ތިބޭ، ވަރަށް ހިތްހަމަޖެހިގެން އުފާވެގެން ތިބޭ ބައެއްގެ ގޮތުގަ ތިބުމަށްޓަކާ ވެސް، އެހެން މީހުންގެ ކަންތައްތަކަށްވުރެ އަޅުގަނޑުމެންގެ ނަފްސަށް ފޯކަސްކޮށް، އަޅުގަނޑުމެންގެ އަމިއްލަ ސިފަތައް ދެނެގަނެ، މި ނަފްސު ކުރިއެރުވަން މަސައްކަތް ކުރުން އެއީ ސަމާލުކަން ދޭންޖެހޭ ކަމަކީ. އޭރުން ހަގީގަތުގަ މިބުނި ހިތްހަމަޖެހުމާ، އުފާވެރިކަމާ ލިބިގެން ހުރީމަ އަސްލު އިތުރު ތަރައްގީއަށް މަސައްކަތް ކުރެވޭނެ. ޑޮކްޓަރ އަނާރާ، އަޅުމެންނަށް މިހާރު ވާގޮތެއް މި މުޖްތަމަޢު ތެރެއިން ވެސް ފެންނަ މަންޒަރެއް މި. އަބަދުވެސް ހަމަ އަނެކުންގެ މި ދިރިއުޅުމަށް ނުވަތަ އަނެކުންނަށް ބޮޑަށް ފޯކަސް ކުރެވެނީ، އަނެކުން ކުރާ ކަންތައްތަކަށް. އަމިއްލަ ކަންކަމަށްވުރެ ބޮޑަށް އަނެކުންނާ ދޭތެރޭގަ އެބަ މި ވިސްނާލެވޭ، އަމިއްލަ ނަފްސު މަތިން ހަނދާން ނެތޭ ގޮތްވޭ. އެހެންނޫންތޯ؟ އަމިއްލަ ނަފްސު ހަނދާން ނެތުނީމަ އެއީ ވަރަށް ދެރަ ކަމަކަށް މި ދަނީ، ވަރަށް މި ނުރައްކަލަކަށް މި މަގުފަހި ވަނީ. އެހެންވީމަ އަސްލުގަ އަމިއްލަ ނަފްސަށް ވަރަށް ބޮޑަށް އަޅާލަން ޖެހޭނެ. އެއީ އެމީހަކު ހުންނާނީ އެމީހެއްގެ އަމިއްލަ ނަފްސަށް އަޅާލާ، އެމީހަކަށް އެ ހިތްހަމަޖެހުމާ އުފާވެރިކަން ހޯދަދޭން. ހަގީގަތުގަ ދުނިޔަވީ މި ހަޔާތަކީ، ދުނިޔޭގަ އަޅުގަނޑުމެން ލައްވާފަ މި ދެއްވި ހަޔާތަކީ ވަރަށް އަގުހުރި، މި ވަރަށް އަގުހުރި ހަޔާތެއް އިނގޭތޯ. އެހެންވީމަ، މި ހަޔާތުގެ ބޭނުން ވަރަށް ރަނގަޅަށް ހިފަން ޖެހޭނެ. މި އެއްގޮތަކަށް ވެސް އެކަ ބޭކާރު ގޮތުގަ ދޫކޮށްލައިގެން ނުވާނެ. މި އަމިއްލަ ނަފްސު ހަނދާން ނައްތާލާ އެހެން މީހުންގެ ކަންތައްތަކަށް ފާރަވެރިވެ، މި އެހެން މުޅި މުޖުތަމަޢުގެ ކަންކަން އަމިއްލަ ނަފްސަށްވުރެ އިސްކޮށް، އެހެން ވަންޏާ ވެސް ހަގީގަތުގަ މި ވަރަށް ހަމަނުޖެހުމެއް ތެރޭގަ ދޮއްތޯ އުޅޭނެ. އެހެންމަ ފުރަތަމަ އަމިއްލަ ނަފްސު ހަމަޖެހި ސާބިތުކަންމަތީ ހުރެގެން އެކަލަ މުޖުތަމަޢުގެ ކަންކަން ކޮށްދީ، އެހެން މީހުންނަށް ވެސް ހެޔޮ ފޯރުކޮށްދީ ހެދޭނެ. މި އެހެންވީމަ ކޮންމެ މީހަކަށް ވެސް މި އޮންނަނީ ޤިޔާމަތްދުވަހުވެސް އެމީހެއްގެ އަމިއްލަ ޢަމަލުތަކަށޭ ހިސާބު ބެއްލެވޭނީ. އެމީހެއްގެ ޢަމަލުތަކަށޭ ހިސާބު ބެއްލެވޭނީ. އެމީހަކު ކޮށްފައިވާ ކިތަންމެ ކުޑަކުޑަ ގޯސް ކަމެއް ވިޔަސް، ކިތަންމެ ކުޑަކުޑަ ރަނގަޅު ކަމެއް ވިޔަސް ފެންނާނެ އެމީހަކަށް. އެހެންވީމަ ހަގީގަތުގަ އަމިއްލަ ނަފްސުގެ ޢަމަލުތައް ދެނެގަތުން އެހާ ބޮޑަށް މުހިއްމުވަނީ، އަދި ނަފްސު ބިނާކުރަން މަސައްކަތްކުރުން އެހާ މުހިއްމުވަނީ. އަދި އެންމެ ފުރަތަމަ އަޅުމެން މި އިސްލާހަށް މަސައްކަތް ކުރަން މި ޖެހެނީ އަމިއްލަ ނަފްސުންނޭ ދެއްތޯ؟ އެއާ އެކީގަ އަޅުމެންނާ ގުޅިފަވާ މީހުން އިސްލާހު ކުރުމުގެ މަސައްކަތް ކުރެވިގެން އައިސް ދެން އެ ހިސާބުންނޭ މުޖުތަމަޢާ ހަމަޔަށް ދާން މި ޖެހެނީ. އާދެ، އަނެއް މުޖުތަމަޢުގަ އަޅުގަނޑުމެން އެއްވެސް އިންސާނަކީ އެކަނި އެކަނި އުޅެވޭނެ މީހެއް ނޫން. މި ބައިވަރު މީހުންގެ އެހީއާ އެއްކޮށް މި އުޅެވެނީ. މި އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން މި ކާބޯތަކެތި ވެސް ހަޤީޤަތުގަ އެހެން ބަޔަކު ދޮއްތޯ މި އެ ތަކެތި އުފައްދަނީ. އަދި ރާއްޖެ އެތެރެކުރަނީ ވެސް އެހެން ބައެއް، އަޅުގަނޑުމެން މި ބޭނުން ކުރަނީ. އެގޮތަށް ހަމަ ލާ އަންނައުނު ވެސް އެހެން ބަޔަކު އުފައްދަނީ، ރާއްޖެ އެތެރެކުރަނީ އެހެން ބައެއް، އަދި އަޅުގަނޑުމެން ބޭނުން ކުރަނީ. މި ހުރިހާ ކަމަކުން ވެސް މި އެނގެނީ އިންސާނުންނަކީ އަބަދުވެސް އެހެން އިންސާނުންނަށް ވެސް ބޭނުން ޖެހޭ މި އެހެން މީހުންނާ އެކުގަ އުޅެވޭނެ ބައެއްކަން. އެކަނި އެކަނި އެއްވެސް އިންސާނަކަށް ނޫޅެވޭނެކަން. ހަމަ އިޖްތިމާޢީ ގޮތުން ވެސް އެހެންވީމަ ވަރަށް މުހިއްމު އެނގޭތޯ ވާހަކަ ދައްކާލާ ހެދުން، މުޖްތަމަޢުގަ އެކަކު އަނެކަކު ބައްދަލްވެ، އެކަކު އަނެކަކަށް ޒިޔާރަތްކޮށް ވާހަކަ ދައްކާލާ އެ ގުޅުން ދެމެހެއްޓުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް މިހާރު ވަރަށް ބޮޑަށް އެކަ ޓެކްނޮލޮޖީ މި ފޯނާ އެއްޗެހި އައިސް ވަރަށް ބޮޑަށް އެބައި މަދުވަމުން ދާކަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ މުޖްތަމަޢުގަ. އެހެންވީމަ އެބަ ޖެހޭ ހަގީގަތުގަ ކޮންމެ ބޭފުޅަކުވެސް ކޮންމެ ދުވަހަކުވެސް މަދުވެގެން ބައިގަޑިއެއްހާއިރު މި ހަމަ އެހެން މީހުންނާ ވާހަކަ ދައްކާލާ މުއާމަލާތު ކުރަން. ކުޑަކުދިން ވެސް، ކުދިން ވެސް ހަމަ އުމުރުފުރާގެ ކުދިންނާ މި ރަހްމަތްތެރިންނާ އަދި މައިންބަފައިންނާ އަދި މުޖްތަމަޢުގެ އެކި މީހުން ބައްދަލުވެ ވާހަކަ ދައްކާ ހެދުން މީ، މި ކާބަފައިންގެ އިރުންސުރެ ވެސް ރާއްޖޭގަ އޮތް އާދަ. ހަމަ އެއީ މީހާ ނަފްސާނީ ގޮތުން ދުޅަހެޔޮކަމަށް ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ނަފްސާނީ ޢިލްމުވެރިން ވިދާޅުވޭ. އާދެ. ދެން ބައެއްފަހަރު ވާގޮތެއް އަޅުމެން އެކަލަ ނަފްސަށްޓަކާ ކަންތައްތަކެއް ކުރަން ނުވަތަ މި ނަފްސުގެ އަހައްމިޔަތުކަމުގެ ވާހަކަ ދައްކައިގެން މިހެން އުޅޭ ހާލަތުގަ އެބަ ބުނެވޭ އަމިއްލަ ނަފްސު ދެކެ މި ލޯބިވުން ނުވަތަ އަޅާލުން މީ އަމިއްލަ އެދުން ބޮޑުކަމުން ވާ ކަމެކޭ. އަމިއްލަ އެދުން ބޮޑުކަމުން މި ތިކަހަލަ ވާހަކަތަކެއް އަބަދު ދެކެވެނީ. އެގޮތަށް ވެސް ވާހަކަ ދެކެވޭ ފަހަރު އެބައާދޭ. ދެން އޭގެ އަނެއް ކޮޅުވެސް އޮންނާނެ ދެއްތޯ؟ އާދެ، އަމިއްލައަށް، އަމިއްލަ ނަފްސަށް ސަމާލުކަން ދީ، އަމިއްލަ ނަފްސުގެ ދުޅަހެޔޮކަމަށް ވިސްނާ މަސައްކަތް ކުރުން އެއީ އަމިއްލަ އެދުން ބޮޑުވުމެއް ނޫން. އެއީ އަމިއްލަ ނަފްސަށް އަޅާލުން، ކެއާ ކުރުން. އެހެންވީމަ އެއީ ހުންނަން ޖެހޭ ކަމެއް ކޮންމެ މީހެއްގެ ވެސް. އާދެ. އަމިއްލަ މަސްލަހަތުގެ ދިފާއާ އަދި އެހެން މީހުންގެ މަސްލަހަތާ، މުޅި މުޖުތަމަޢުގެ މަސްލަހަތާ، މި ކަންކަމަށް ވިސްނާއިރު ރަނގަޅަށް ހެޔޮ ގޮތުގަ އަމަލު ބެހެއްޓުން އެއީ ސަމާލުކަން ދޭންޖެހޭ. އާދެ. އަމިއްލަ މިސާލަކަށް ނަފްސު ދެކެ ލޯބިވާތީ ކުރާ ކަމަކުން ގޮސް އަނެކާޔަށް އޭގެ މި އުނދަގޫތަކެއް ޖެހި ދެއްތޯ، އަނެކާގެ ދިރިއުޅުމަށް އޭގެން އަސަރުކޮށް، ނުވަތަ އަނެކާގެ ނަފްސަށް އަސަރުކޮށް، މި ހުރިހާ ކަމެއް ނުވާ ގޮތަށޭ އަޅުމެން އަމިއްލަ ނަފްސަށްޓަކާ ކުރާ ކަންތައްތައް ވެސް ކުރަން މި ޖެހެނީ. އެއީ ގޭތެރޭގެ މާހައުލު ކަމުގަ ވިޔަސް، އަދި ހަމަ މި ޒަވާޖީ ހަޔާތް ކަމުގަ ވިޔަސް، އަދި މިއާ އެކީގަ އާއިލީ ގުޅުން ކަމުގަ ވިޔަސް ދެއްތޯ، އަދި މީގެ އިތުރު މަސައްކަތުގެ މާހައުލުގަ މަސައްކަތް ކުރާއިރު ކަމުގަ ދެން ޖުމްލަކޮށް މި ވާހަކަތަކުން ފާހަގަކުރެވެނީ އަޚްލާގުގެ ވާހަކަ ވަރަށް ބޮޑަށް ފާހަގަކުރެއްވައިފި އިނގޭތޯ. އަޚްލާގުގެ ވާހަކަ އެހާ ބޮޑަށް ފާހަގަ ކުރެއްވީމަ އަޅުގަނޑު ހަމަ މި ސުވާލެއް ކޮށްލަން ބޭނުންވޭ. އަޚްލާގު އަޅުގަނޑުމެން ހޯދުމަށްޓަކާ، ރަނގަޅު އަޚްލާގެއްގެ ވެރިޔަކަށް ވުމަށްޓަކާ އަޅުމެން ކޮން ގޮތަކަށްތޯއޭ އަނާރާ، ޑޮކްޓަރ އަނާރާ ގަބޫލުކުރައްވާ ގޮތުގަ އަމަލު ކުރަން ޖެހޭނީ؟ ރަނގަޅު އަޚްލާގެއްގެ ވެރިޔަކަށް ވުމަށްޓަކާ ވަރަށް މުހިއްމުވާނެ މި ކޮންމެ ދުވަހަކުވެސް އެމީހެއްގެ މި އަމަލުތައް ބައްޓަން ކުރާއިރު، މި އޯގާތެރިކަން އިސްކުރުން، އޯގާތެރިކަމުގެ ސިފަ، އަމިއްލަ ނަފްސަށްވެސް އޯގާތެރިވުން، މި އަމިއްލައަށް ކުށެއް ކުރެވުނަސް އަމިއްލަ ނަފްސަށް މާފް ދީ، ތައުބާވެ، މި އެމީހެއްގެ ހެޔޮ އަމަލުތަކާގެން ކުރިއަށް ދިޔުން. މި ހަމަ އެގޮތަށް މި އަޚްލާގީ އެހެނިހެން ސިފަތައް ހުންނާނެ، ތެދުވެރިކަން، އަމާނާތްތެރިކަން، ދީލަތިކަން، މި ހުރިހާ ސިފަތަކުން ޒީނަތްތެރިވުމަށް މަސައްކަތްކުރުން ވަރަށް މުހިއްމު. ދެން އަޅުގަނޑު އަދި ފާހަގަކޮށްލާނަން، އަޅުގަނޑުމެން މުޖުތަމަޢުގަ އުޅޭއިރު ފެންނާނެ، ދިމާވާނެ ތަފާތު އެކި މީހުންނާ ދެއްތޯ. އެގޮތުން އެ މީހުންގެ ހުންނަ ރަނގަޅު އަޚްލާގީ ސިފަތައް އަޅުގަނޑުމެން ނަގައިގަނެ، އެގޮތަށް ކޮޕީކޮށް އަމަލުކުރުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް ފެނިދާނެ މިސާލަކަށް ވަރަށް ތެދުވެރި މީހެއް. އޭނަ ވަރަށް ރަނގަޅަށް ހަރުދަނާކޮށް ވާހަކަ ދައްކާ މީހެއް. އެގޮތަށް އެ ސިފަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުގަ ހަރުލެއްވުމަށްޓަކާ ހަމަ މަސައްކަތް ކުރުން. އޭރުން އެ މީހަކު ވެގެން ދާނެ ވަރަށް ރީތި އަޚްލާގެއްގެ ވެރިޔަކަށް، ވަރަށް ރީތި އަޚްލާގީ ސިފަތައް ޖަމާވެފައިވާ މީހަކަށް. ވަރަށް ޒީނަތްތެރި ވެގެން ދާނެ ކަމެއް އެއީ އަޚްލާގު ރީތިވުމަކީ. އާދެ. ދެން ނަފްސު ދެނެގަތުމާ ގުޅިގެން ކޮބައިތޯ ދެއްވަން ބޭނުންވާ މެސެޖަކީ؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ ކޮންމެ ދުވަހަކުވެސް ނަފްސު ދެނެގަންނަން މަސައްކަތް ކުރާށޭ، ނަފްސާނީ ހާލަތު، ތިމަންނަގެ އިހުސާސްތައް ކޮންޓްރޯލްގެ ދަށުގަ ބަހައްޓާށޭ. ދެން ހަމަ އެގޮތަށް ރޫޙާނީ ގޮތުން ފުދިގެންވާ މީހަކަށް ވުމަށްޓަކާ ކޮންމެ ދުވަހަކު ނަމާދުކޮށް، ދުޢާކޮށް، ޤުރުއާން ކިޔަވަން ވަގުތުކޮޅެއް ދޭށޭ. ދެން އެހެން މީހުންނާ އޮންނަ ގުޅުން ބަދަހިކުރުމަށްޓަކާ ކޮންމެ ދުވަހަކުވެސް ބައިގަޑިއެއްހާއިރު ވާހަކަ ދައްކާލާ ހަދައްޗޭ. ދެން މި ކަސްރަތު ކުރައްވައްޗޭ ކޮންމެ ދުވަހަކުވެސް ބައިގަޑިއެއްހާއިރު. ހިނގާލަން ވެސް ދެވިދާނެ ނޫނީ މި ހަމަ ޖިމްއަށް ވެސް މިހާރު ދޭ. އެގޮތަށް ހަރަކާތްތެރި މީހެއްގެ ގޮތުގަ އުޅުއްވައްޗޭ. ހަރަކާތްތެރިކަމަކީ ބަރަކާތް ލެއްވިގެން ވާ ކަމެއް ކަމަށް ބަޔާންކޮށްފަވާ ކަމެއް. އާދެ، އެހެންވީމަ ނަފްސު ދެނެގަތުމަށްޓަކާ އަޅުމެން އެބަޖެހޭ މެންޓަލީ، ފިޒިކަލީ، ސްޕިރިޗުއަލީ، ސޯޝަލީ. ދެއްތޯ ސޯޝަލީ މިކަންތައްތަކުގަ އަޅުމެން އެބަޖެހޭ ވަރަށް ބޮޑަށް އިންވޯލްވް ވެފަ އަޅުމެންގެ މި ނަފްސު މިހިރީ މި ހުރިހާ ކަމެއްގެ ތެރޭގަކަން ކަށަވަރު ކުރަން އެބަޖެހޭ ދެއްތޯ. އެއާ އެކީގަ ހުރިހާ ކަމެއް ޓްރެކަށް އެޅިގެން ދާނެ އެހެންނޫންތޯ. ވަރަށް އުފާވެއްޖެ އިނގޭތޯ ހަމަ ބައްދަލުވީމަ ވަރަށް ބޮޑަށް އުފާވެއްޖެ. ދެން ހަމަ އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އަދިވެސް ހަމަ އަޅުމެން ބައްދަލުވާނެ ކަމަށް އިނގޭތޯ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، ހަމަ އަޅުމެންގެ މި ޕޮޑްކާސްޓް ކުރިއަށް ދާއިރުގަ އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހިއްސާ މި ކުރަނީ އަޅުގަނޑުމެންގެ ގައުމުގެ ތަފާތު ކަންތައްތަކުގަ އުޅުއްވާފަ ތިބި ބޭބޭފުޅުން، އެކި އެކި ތަޖުރިބާތައް ކުރައްވާފަ ތިބި ބޭބޭފުޅުން، އެ ބޭބޭފުޅުންގެ ތަޖުރިބާގެ އަލީގަ ތިބޭފުޅުންނާ މައުލޫމާތުތަކެއް ހިއްސާ ކޮށްލަދެވޭތޯ އިނގޭތޯ. އެގޮތުން މިއަދު ތިބޭފުޅުންނާ މައުލޫމާތު ހިއްސާ މި ކުރެއްވީ ޑޮކްޓަރ އަނާރާ ނައީމް. ދެން އުއްމީދު ކުރަނީ ހަމަ މިއަދުގެ މި ޕޮޑްކާސްޓްގަވެސް ތިބޭފުޅުންނަށް ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް ހިއްސާ ކުރެވުނު ކަމަށް. އައްސަލާމު ޢަލައިކުމް.